ও ভাই ইমন। এই চাচা। বাদে বাজলাই। জি। হুনো, চাচারে একটু দিলাম, বুঝছো নি? জি। এখন যদি কুনু প্রেসিডেন্টর ফুয়া অয়, কইবা চাচা ঘরো নাই। আর যদি খুব বেশি জোরাজুরি করো, তাইলে কইবা চাচা এখন কানো সমস্যা আছে, কানে কম হুনইন। ঠিক আছে নি? জি, বুঝছি। জি, আচ্ছা, বুঝলাম সব। তো ইলেকশন আইলে সবর আপনার দরকার পড়ে। অয়, অয়, মানিক ইলেকশন গিয়া মানিক মিয়া কার হালা? কার হালা? ঠিক আছে রে, অদিন বউ। জি, জি। আমার বাড়িতে একদম তোমার উপরে। জি। আচ্ছা, ঘুমো যায়, হ্যাঁ? জি, আচ্ছা, আচ্ছা। বাড়ির মালিক তো এখন আমি একলা। যেছা না কেন, এবার তাহলে আমরা খুব টানতে হইব। ও, বাড়িত নি বা, বাড়াও যাই। বাড়িত নি বা, বাড়াও যাই। আসসালামু আলাইকুম ভাই। বউক্কা ভাই, চেয়ারটা লই আই, বইবা ভাই। যা। ভাই, বউক্কা ভাই। যা, চাচারে গিয়া লইয়া আয়, যা। চাচা তো বাসাত নাই ভাই, একটু আগে বারে গেছে। এ বেটা, মিছা মাতস কেনে? একটু আগে দেখলাম চাচারে বাড়িত হামাইতে। আর তুই এখন মিছা মাতস। যা, চাচারে গিয়া লইয়া আয়, মানিক চাচারে গিয়া কইস, জাহিদ ভাই আর জুনেদ ভাই আইছইন। বালাই বালাই দিন না দিতাম তো। ভাই, যাইরাম ভাই, যাইরাম, যাইরাম। ভাই, মনে হয় চাচা কিন্তু কানে কম হুনইন। যা, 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 যা দে। ওই বা, কে তুই আইলা? ঘুমো আছলাম, বাত একটু উঠলাম, আছলাম, দিলে না ধর, ধর। বউ। কিতা বা, কিতা লাগি আইছো? কও যাই। আইলাম চাচা আপনার কাছে দাওয়াত দেওয়াত। কালকে নু 200-300 মানুষ লাগবো, বিকালে নু আমরা সমাবেশ। দূর ও বেটা, এটা শরমানির কিতা? তোমার বাড়িত দাওয়াত খাওয়াইতাম, শরমানি লাগে। ও না, বেটার কান পুড়েও গেছে। তাই বলে বাবা, যাই মনে। ও চাচা, আপনার কথা নু ছাড়া গ্রামর একটা ফুকও নু যাইতো না। আপনে পাঠাই দিন যেন, দিমুনে টেকা 200-100 করি। ওই, ওই, 400-500 ছাড়া আমাকে এখন ইলতো না, ভাড়াও মারতো না। 400-500 দিলে অইবো, সমস্যা নাই। যাইবো না তারা। বুঝছি রে ও চাচা, তোমার সমস্যা কুনানো। টেকা পয়সা যা লাগে তুমি পাইবায় নে। খালি তোমার নু একটু সাপোর্ট লাগবো আমরার। এক সরকার আর কত রাখতায়, একটু পরিবর্তন করো এবলা। ওই, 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 আমার পাসপোর্ট না নি, আগে আসলে নরমাল রে বাবা, এখন ডিজিটাল করিলিছি, পরিবর্তন করিলিছি আমি। ও হুনো বেটা, কিতা কয়? ও চাচা, হুনলাম নু বা 10 টেকা করি চাউল খাওয়াইতো, খাওয়াইছে নি? হ্যাঁ, মাইনষে কেনে খাওয়াইতো বেটা? আমরা কারো কিতা কম আছে নি? না, কম আছে নি। যে কোনো আছে, কোনতে বেটা, আমি বইয়া খাইতাম। আমি, আমার ফুয়া, আমি গোষ্ঠী বইয়া খাইতে পারবো। বুঝছি আমি। এক কাম করবা আপনে, আপনে যাইবা গিয়া আর মানুষ পাঠাই দিবা। হ্যাঁ। টেকা যা লাগে দিলাইমুনে। আচ্ছা। সমস্যা না। আচ্ছা। আমি আইমুনে, আমি দাওয়াত খাওয়াত আইমুনে, সমস্যা আর আপনার ওই দিন বন্ধু কি বুঝেন খাইছে মাস্টার? হ্যাঁ। ওগুতারে একটু বইবার ব্যবস্থা করইন যেন, বুঝছইন নি? ও, মাস্টারে পাস করিলে, ভাই, যেরকম, হ্যাঁ? হয়। আচ্ছা, আচ্ছা। এই মাস্টার তো পাস করিলে। এমনি পাস করবো, ভাই। হয়। মাস্টার। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম ভাই। ভাই, মাল রেডি নি ভাই? আপনারা আগেও আমরার কাছে আছলা, এবারও থাকতা। ভোট খান ভাই দিতা ভাই, আমরারে আগেও দিছইন, এবারও দিতা ভাই। ইনশাআল্লাহ। ভাই, ভাই, মাল রেডি নি, মাল ভাই, খেয়াল থাকে যে। ইনশাআল্লাহ, আপনারার লগে আছি ভাই। গাড়ি খারাপ, আমরা গাড়ি খারাপ ভাই। ভাই, ভাই, লেখো। ভাই, দিরাম, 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 দিরাম। আসসালামু আলাইকুম ভাই। ভাই, মালটা লিখি লও। ভাই, ভাই, ভালা আছইন নি ভাই? ভাই, মালটা রেডি করলেন? ভাই, আমরা তো ভাই আইছলাম ভাই, সামনে তো নির্বাচন। গতবার তো ভাই, গাড়ি খারাপ ভাই। গতবার তো আছলা আমরার লগে, এবার তো আছলা। ভাই, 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 গাড়ি আছে ভাই, গাড়ি আছে ভাই, একটু খারাপ ভাই, সিলবা মাছ। আচ্ছা ভাই, ভাই, ইনশাআল্লাহ দিমু ভাই। ব্যবসা করতে হলে তো আমরা সাপোর্ট লাগবো না নি বা? জি, ইনশাআল্লাহ। ব্যবসা করতে হবে, ব্যবসা করলে ভাই, দিলাম। ইনশাআল্লাহ দিমু ভাই। ইনশাআল্লাহ। ভাই, ভোট দিন, হ্যাঁ? জি ভাই। ইলেকশন আইলো রে বাবা ভাই, ব্যবসাও করতা পারা না ঠিক মতো, তারার লাগি দোকানপাট লাগাই দিতে, একজন বাদে একজন রেগুলার ডিস্টার্ব কররা। ইলা অইলে তো ব্যবসাও করা যাইতো নায়। আর নির্বাচন গিয়ার লেগে ওই খবরও লইন না। বুঝছো নি ভাই ইমন? জি, চাচা। এটা বাটো আছে, এবার আমার বন্ধুরে পাস করাইয়া ছাড়বো। এই তো অবশ্যই, জি অয়। বহুত টান টান সুযোগ দিছি। জি অয়, জি অয়। এ সৎ মানুষ। খালি তেড়েবেড়ি না করলে অইছে, তাই খালি একটু। জি অয়, জি অয়, চাচা, ঠিক আছে। আসসালামু আলাইকুম চাচা, ভালা আছইন নি বা চাচা? ওয়ালাইকুম আসসালাম। ও চাচা, সামনে তো ইলেকশন, বুঝতায় পারতাছো, আপনে তো সবসময় সরকার দলর লগে আছলা, আশা করি সামনেও থাকবা। ওরে বাবা। কারণ সরকার তো আমরার লগে, আপনে তো জানইন যে এলাকার উন্নয়ন যতটা আছে সব আমরা চাচারাউ করি। ও, ও, আমি আমার বউর লগে আছি। আচ্ছা, আর আচ্ছা। আমার বউর লগেও থাকবো। থাকবা, থাকবা, চাচা। বুঝছো নি বন্ধু, চাচার কানো আবার সমস্যাটা আইছে। ওরে বাবু, হুনো, অত বংশং করো না, তুমি তো জানো, তো যদি আমরা পাস না করি, তাইলে কিন্তু এলাকার উন্নয়ন আটকে যাবে। কে আটকাইতো? কার অত বড় সাহস? খুব সাহস। আমার গাঁওর মানুষ আটকাইতো, কার অত বড় বুকর পাটা অইছে? পাটা অইছে। পালাই এমন বাড়ি দিমু বাঁশ দিয়া, আটকাইতো আমার গাঁওর মানুষ। আর সহ্য না বন্ধু। ও বা, হুনো, চাচা, তোমার যে বন্ধু মাস্টার সাব, তানরে কইও বালায় বালায় বই যিতা। ওরে বাবা, মাস্টারে পাস করবো, হকলর সমর্থন আছে তার লগে। অয়। তো তুমি দোয়া করিও, হ্যাঁ, যাইতে চাচা, দোয়া করিও, হ্যাঁ? আইরাম। ওটা জাতির বাতি যা হুন, তোর চাচারে বালা একটা কানোর ডাক্তার দেখাইস। জি, জি। আমরা কিন্তু সাইজ করলিমু কিন্তু। অতারে কিন্তু সাইজ করতে অইবো, বুড়ে আর মাস্টররে। অতারে সাইজ না করলে কিন্তু অইতো না। ইটা বেশি বাড়ি গেছে, বেশি বাড়ি গেছে। ইলেকশনটা শেষ হোক। উঠো, উঠো, উঠো। অয়, চলো। চাচা, মুতর গুণ গেছে না বেটা। কথায় বলে আমার রাজনীতি শিখায়। হয়, হয়। হকল দিন সুবিধা পার্টি। পাস করি গেলে একটারও লাগাল মিলতো না। লাগাল মিলতো না তো, চাচা। অগুর কিগু বারাইছে, অগু দাঁত, সারা জীবন জেল খাটলো, ওখানে বলে এমপি পদে বারাইছে, চিন্তা করো। হয়, হয়। চাচা, চাচা, একটা কথা কইতাম আছলাম। কইলা, কইলা। 500 করি জো করলে আর কি, আপনার পকেটো কিছু হামাইবো, বুঝছইন না? ও, তুমি ওখান হুনছো, 500 করি যে লইলিমু, আর এখন আমি খাইলিমু। কথা খাওয়ার লাগি আমি পড়ি রইছি। বলদর বলদ। গরিব দিন মজুর, এরা যদি অখন ও সুযোগে চুরা টাকা তার পকেটো না হারাইয়া দেয়, তো অইবো নি? ইতা কিতা পাস করি আল্লাহ এরা ঠান্ডা পাইবো নি? না, না, ঠিক আছে, চাচা। বলদর বলদ। তুমি এখন আস্তা বলদ অই গেছো। ওই, ইওর জল কইছো নি আমার বন্ধুরে আইবার লাগি? জি, আইবা দেন, জি, আইবা। আচ্ছা, আচ্ছা। চাচা, ও মনে হয় মাস্টার সাহেব আইছইন, ও ভাই। ওই, ডাক্তার এখানে। আসসালামু আলাইকুম মামা। ওয়ালাইকুম আসসালাম। সালাম, তুমি লেখানে কম মনে বা? দূর, ওইটা বুঝো না রে, ইলেকশনের সময় অখন। কুত্তায় বেলে ওলার জ্বালায় ধরে থাকতাম পারি না। হগ্গে ডাকে, হগ্গে ডাকে। ঘুম নিদ্রা নাই, এর লাগি অখন একটু মনে করলাম আমি খানে ঘুমুনি। ও, বুঝছি, ও তার লগে মামায় ভঙ্গি ধরছে। হয়। সরকারি দল আর বিরোধী দলর লাগি ইতা খালি ট্রেড দিন, নির্বাচন খেলতে পারাম না, পুরা টাফ অই গেছে আমার লাগি নির্বাচন খেলা। ওই বন্ধু, হুনছি ইতা বুলে তোমার পোস্টারটা পারিলা, লেফটের মধ্যে বাদ দিন না, তোমার তো কর্মী উর্মি নাই। সব তোমার এটা পাইতাই কইরা, অনু ন। এটা আবার আছে, তুমি তোমার জাগাত স্ট্রং থাকবায়। ইতা তো মনে হয় খালি উন্নয়নের গান গায়। সরকার তো বা টেকা দেয়, কিন্তু ওই যে আমরার এমপি দুই তিনবার তাইন পাস করলা, কিতা করলা, খালি টেকা মারিয়া খাইলা। সরকারে দের বিল, আর তান পকেটো হারাইরা, তান বাদে যায় পকেটো হারার। উন্নয়নের নামে আমরা ডুবাইলা। বহুত কষ্ট করছিলাম সরকারি দলর নমিনেশন নেওয়ার লাগি, কিন্তু দিল না তো আমারে। তোমারে দিব কিলা? তুমি মাস্টার মানুষ, তোমার পিছে আছে নি লাখ লাখ হাজার হাজার ফুয়াইন? তা হাজার হাজার ফুয়াইন যার লগে আছে, এরও দিব। ও হুনো বন্ধু, যেটা বাটো আছে, এখন যে অবস্থা দেশর, তো উন্নয়ন খালি করে উন্নয়ন অর। উন্নয়ন তো ঠিক আছে, বিল পাস অর, কিন্তু কাম তো আর অর না। ওই যে রাস্তা, কদিন বাদে বাদে দেখবা, মন্ত্রী এমপি আইলে চেপ দিলে এপদের। হয়। এর বাদে শেষ। এরা তো আইয়া দেখি গেলে উন্নয়ন। মাইকে ইয়া কইলো, উন্নয়ন করে একবারে বাসাই লিছি। তারা টেকা ঠিক হতে। আমার আব্বারও মুক্তিযোদ্ধা আছলা, কিন্তু তাইন তো নাম লেখাইতে পারলা না মুক্তিযোদ্ধার নামও। অখন হুনো, আমার বাপ মুক্তিযোদ্ধা আছলা তো বালা কথা, দুঃখর কথা মনে করে এটা। রাজাকার লাগি তো আমার বাপর নাম তুলতে পারলাম না। হয়, ভুয়া মুক্তিযোদ্ধা অকলে, ভুয়া মুক্তিযোদ্ধা অকলে নাম লেখিলিলা, দুঃখে মনে করাইলা। আমার বন্ধু, আমরা চাই তোমার মতো একটা সৎ মানুষ সংসদে যাও। কে সরকারি দল, কে বিরোধী দল, ইগু ব্যাপার নায়। আমরার কথা অইলো গিয়া যে খাইছইন আমরা এলাকাত দেখিয়া, এইন মানুষ সৎ, যোগ্য অইলে। হুনো, হুনো, কইলা সৎ মানুষ খাড়াইলে, এইন সরকারি দল না বিরোধী দল, ইখান ব্যাপার নায়। এইনরে পাস করাও। কারণ ই বেটায় গিয়া সংসদে উঠিয়া এলাকার মানুষর কথা কইবো, সুখ দুঃখর কথা কইবো। ওই যে মনে কইলা অখন জিনিসপত্র যা দাম, সে তো মাতে না। ও তুমি যদি বন্ধু স্বতন্ত্র খাড়াও, তুমি সৎ মানুষ, তুমি গিয়া মাতবায়। ওটা লাগে আমরা চাইলাম তুমি পাস করো, না কিতা কও? জি, জি। অখন তুমি তোমার জাগা থাকি স্ট্রং থাকিও। মনে করলে আমরা এই এলাকার যা মানুষ আছে, সব তোমার পক্ষে। ঠিক আছে? জানাই তো চলা যার না, ট্রেড দেই দেখো। চিন্তা করো না, আমি আছি, আমি আছি। আচ্ছা, আমি মানি দুই দিন আছি, সব ভোট পাইবা। বুঝছো? তুমি চিন্তা করো না, তুমি খালি জাগাত থাকো, তোমার জাগাত। ঠিক আছে। এই যাও গিয়া। আচ্ছা। আর প্রচারণা করিও। আর হুনো বা, হুনো, কুত্তায় কামড় মারলে কুত্তার পালকে মানষে কামড় মারে না। ধৈর্য ধরি বই থাকো। সময় আউক, ভোটর দিন বুঝবায়, সন্ধ্যাবেলা। আচ্ছা। আই বাবা। ঠিক আছে? আই ভাই। হয় ভাই। সৎ মানুষর বাদ নাই। বাদ নাই, জি। ভাই। ও দেখ ভাই, কই থেকে ওটা হারাইছুন? দেউলিয়া, টেকা খাও না, ওটা পাস করলিবা। হয়েছে, স্যার। চেষ্টা করি, বন্ধুটারে দিতাম পারি, দিলে তো আমরারও লাভ। জি, ওই তো অবশ্যই, জি। আচ্ছা, দাঁড়াইলিও। জি, স্যার, অবশ্যই দেখি।